ఇండియా ఆస్ట్రేలియా మధ్య 5వ టీ20 మ్యాచ్ వర్షం కారణంగా రద్దయింది. బ్రిస్బేన్ లోని గబ్బా వేదికగా ప్రారంభమైన ఈ మ్యాచ్ కేవలం 4.5 ఓవర్ల ఆట మాత్రమే సాధ్యమైంది. వర్షం ఎంతసేపటికి తగ్గకపోవడంతో మ్యాచ్ ను ఎంపైర్లు రద్దు చేస్తూ ప్రకటించారు. దీంతో 5వ టీ20 రద్దు కావడంతో టీమిండియా 2-1 తేడాతో సిరీస్ గెలుచుకుంది. అయితే ఇంతకు ముందు 3 మ్యాచ్ల వన్డే సిరీస్ ను ఆస్ట్రేలియా 2-1 తేడాతో గెలుచుకుంది. దానికి టీ20లో టీమిండియా బదులు తీర్చుకుంది. 5 మ్యాచ్ల ఈ టీ20 సిరీస్ ను ఇండియా 2-1 తేడాతో కైవసం చేసుకుంది. ఇక ఈ సిరీస్ ఓటమిపై ఆస్ట్రేలియా జట్టు కెప్టెన్ మిచెల్ మార్ష్ స్పందించాడు. వర్షం అంతరాయాల మధ్య ఎప్పుడు ఆడామో కూడా నాకు గుర్తులేదు. ఏది ఏమైనా ఇది ఒక గొప్ప సిరీస్. ముఖ్యమైన మ్యాచ్ ను భారత్ గెలుచుకుంది. అందుకు వారికి అభినందనలు. ఈ సిరీస్ లో ఓడినా మేము నేర్చుకోవాల్సిన విషయాలు, సానుకూల అంశాలు చాలా ఉన్నాయి. అయితే మా ఆటగాళ్లలోని కొందరు యువ ఆటగాళ్లు అద్భుతంగా ఈ అవకాశాన్ని సద్వినియోగం చేసుకున్నారు. తమ పాత్రను పోషించారు. యాసెస్ సిరీస్ నేపథ్యంలో కొన్ని మార్పులు చేయవలసి వచ్చింది. అయినా కూడా మా జట్టు సిరీస్ ఓడిపోయినప్పటికీ గొప్ప ఇంటెంట్ చూపించింది. కాకపోతే టీమిండియా తమ కంటే మెరుగైన ఆట ప్రదర్శనతో తాము సిరీస్ ను కోల్పోవాల్సి వచ్చిందని ఆస్ట్రేలియా కెప్టెన్ మిచెల్ మార్ష్ చెప్పుకొచ్చాడు.